హాయ్, నేను మీ ఇంటి వాషింగ్ మెషీన్. రోజు మీ మురికి బట్టలు శుభ్రం చేస్తుంటాను, కానీ నన్నెవరైనా శుభ్రం చేస్తారతారా? చిన్నగా డోర్ ఓపెన్ పెట్టండి, నాలో స్మెల్ రాకుండా ఉంటుంది. ఓవర్లోడ్ చేస్తే నాకు కూడా టైర్డ్ అవుతుంది. కొంచెం ప్రేమగా యూజ్ చేస్తే నేను ఇయర్స్ పాటు మీకు హెల్ప్ చేస్తాను. డిటర్జెంట్ ఎక్కువ పెడితే నా హెల్త్ కూడా స్పాయిల్ అవుతుంది. మీ క్లోత్స్ క్లీన్ చేయటం నా డ్యూటీ, నన్ను క్లీన్ చేయటం మీ రెస్పాన్సిబిలిటీ.